頭擺个你，愛徛圍牆。 像是命定之歌，頭擺个你，從前的你，寫客家女子嚮往戲班投奔而去，是母親的真實際遇。關凌芝要獻給母親的歌，讓她拿下金曲獎最佳客語歌手，卻在首播前遭逢母喪。 我媽媽常常講一句話哈，答應人个吼，較慘欠人个。所以你一定要去，而且還在頭七裡面，所以媽媽聽得到。 但命運考驗何止於此，又一次演出，擔任樂師的前夫突然辭世，關凌芝得忍住淚水，為觀眾而唱，為摯愛而唱。 I love you for my life, 'cause you're the friend of mine. And when my life is over, remember when we were together. 淚水下，關凌芝淡淡地說著自己的傷，傷痛或許曾禁錮她的靈魂，走過低潮淬煉，現在的她收放自如。由前夫開啟的音樂大門，關凌芝用30年駐唱經驗結合母語發行專輯，澆不熄的熱情還要繼續燃燒。好，我們聽到這首《頭擺个你》，其實唱的是媽媽的故事。可是其實血液裡的因子好像影響了你的音樂路，對不對？沒有錯。你兜一家人共同个興趣係麼个？你們一家人共同興趣是什麼？ 𠊎兜一家人最愛音樂。 這就是音樂。 是的，就是音樂。 關凌芝跟大家分享的生命故事，痛過，然後豁達。她希望每個人手上也有這麼一把鑰匙，你可以時時刻刻學會怎麼走向快樂，走向充足。你兜一家人共同个興趣係麼个？𠊎兜全家最愛音樂。你兜一家人共同个興趣係麼个？𠊎兜全家最愛音樂。